วัตถุดิบเฮาในมื้อนี้ กำลังว่าจะหาแนวเพลง กบน้อยจ้าพี่น้อง กบนาน้อยออกแล้วนะจ๊ะ เพิ่นได้มาจากทางเด้อสา ร้อยเอ็ดว่าซั่นจ้ะ กบร้อยเอ็ด เป็นน้ำแห้งพี่น้องเด้อ โอ้ พอ ของเมืองสำหรับคนแค่นี้มันมีน้อยได้ดูเว้ย หอมกระเทียมบ่ สองไม้เลยเด้ เอาร้อยหน้านำบักพริกไปเลยเด้อ โอ้ เป็นตาแซ่บจ้ำ โอ้ เจ้ากินแต่ตัวน้อยๆ ได้ 5-6 เดือน พอดีน้ำพอดีตอนได้ หน่อไม้นี่ตั้งใจต้มแบบบ่ปอกเปลือกเด้อจ้า มันจั่งแซ่บ อรรถรส พริกขี้หนูปิ้งหอมๆ พี่น้องกับ อยู่เสมอเนาะคุณยาย มืดๆ ค่ำๆ สวัสดีค่ะ คุณยายละต้มหน่อไม้ หน่อไม้ไล่พี่น้องเอ้ย ได้หน่อไม้ไล่มาอีกแล้วจ้าพี่น้อง แม่นไล่หนีเด้ นี่จ้า หน่อน้อยๆ กำลังงาม แล้วก็เอาหน่อใหญ่ไปทาง หน่อนั่งดิน หน่อไม้ไล่เด้อจ้านี่ สิต้ม เสียงแตงแล้วก็สิต้มไว้ ถ้ากินกับ ป่นกบน้อย ป่นกบน้อย เราได้กบนาน้อยมา กบนาเด้อพี่น้อง จากหนองกังหม ของแท้อีหลีเลยเด้ เบิ่งหน่อไม้นี่ คือมะลิแต่ตะเปาะตะแปะอยู่ มะลิอ้วนกว่านี้ อุ๊ย แม่ ทรายละบ่มักถ่ายยามแม่เฮ็ดจั่งซี้ เป็นหยัง ทรายอันขนคิงลูกมันหยาแข้วแหม มันละเป็นขนคิงลูก ผู้ช่วย สวัสดีค่ะ คุณพ่อ สวัสดีครับ พี่น้อง FC ทุกคนทุกท่านครับ จะซอยอยู่บ่ยาย ไม่ต้อง ไม่ต้อง พ่ออาบน้ำแล้ว บ่ มันคายไปได้เท่า โอ้ ไม้ไล่นะ พี่น้องเอ้ย เดิกกบเขียดกะฮ้อง ต้ม พ่อต้ม เราหน่อไม้เสือหม้อก่อนเด้อพี่น้องเอ้ย บัดนี้ แต่คนซึ่งในตำนาน แต่มันอารมณ์แค่ละโนน่ารักแน่ เบิ่งแน่ เส้นเก่ามีเหล้าก็ลืม เออ แทนที่สิจวกลง แม่นบ่ลูก เอาซะหั่นบ่ ระวังเด้อ ย่านน้ำฮ้อนฟงเสือ มีทันได้ฮ้อนคัก มันบ่ทันได้ฮ้อน นี่เนาะ ต้มกินไปนี่แล้ว ไปนอนโลด หน่อพอดีแซ่บๆ เลยเด้อพี่น้อง มันแม่นบ่ลูก พอเรามาจอบ แม่นๆ เด้อ ย่านไฟไหม้หม้อ พ้อกันใหม่มื้ออื่นเช้าจ้ะ นี่จ้ะพี่น้อง ต้มหน่อไม้ไล่กับป่นกบ โอ้ เข้ากันแท้ๆ เช้าแล้วเด้อจ้าพี่น้อง พระอาทิตย์กำลังจะขึ้นค่ะ ตอนนี้ประมาณตี 5 ครึ่ง อย่าบอกแหงมะลิว่าตื่น โอ้ ภารกิจตอนเช้าของพ่อน้อยจ้า มื้อนี้ส่งของครับพี่น้อง กำลังห่อกันกระแทกครับ ปลาแดกเด้อจ้าพี่น้อง ช่วงนี้มีเทิงอันปลาร้า ปลากระดี เทิงปลาสร้อย ปลาสร้อยเฮาหมดพอดีบ่ลุง ปลาสร้อยมื้อนี้เบิดจ้า แต่ว่าเดี๋ยวถ้า รอหลอกจังหน่อยเนาะ อันครั้งใหม่มันได้ เดี๋ยวสิบอกอีกทีหนึ่งจ้าพี่น้อง มื้อนี้มื้อส่งของจ้ะ เฮาจะไปครัวพ่อน้อยกันจ้าพี่น้อง จ้า บรรยากาศตอนเช้าๆ บ้านพ่อน้อยซอยเดิม ช่วงนี้มันอันแจ้งไวๆ เด้อจ้าพี่น้อง มันสิฮ้อนแน่ละจ้า ฝนออกละ นกอยู่บ้านพ่อน้อยประมาณ 1,000 โตจ้ะ อยู่สุหม่องสุบ่อนสุจ้ำสุเจ ก่อนไปเฮ็ดแนวกินเจ้าของจ้าพี่น้อง เฮ็ดแนวกินให้คุณมะลิก่อน โอ๊ย ไอฝาก อันนี้คุณมะลิกินข้าวกับปลากระพงจ้าพี่น้อง ไข่แดงครึ่งฟอง ผักก็เก็บเอาผักบุ้งข้างเฮือนล่ะจ้า มะเขือเทศ อันนี้เป็นน้ำซุปผักเพิ่นจ้าพี่น้อง หวานจ้วย ตุ๋นให้เพิ่นจังหน่อยแล้วก็เอาไปปั่นจ้ะ ไปแล้วพ่อ วัตถุดิบเฮาในมื้อนี้ กำลังว่าจะหาแนวเท เอ้า มันสิเต้นออกบ่ มันก็แล้วมีส่วนอยู่นะ เอาใส่เนาะ ใส่แยงเข้าไปในนี่ก็ได้ แม่นบ่ เด้พี่น้อง แนวกินตอนเช้ามื้อนี้ก็ได้ กบน้อยจ้าพี่น้อง กบนาน้อยออกแล้วนะจ๊ะ แล้วป่นเสิร์ฟหน่อไม้ส้มแน่นอนลูก ป่นซื่อๆ นี่แหละ โอ้ ป่นซื่อๆ กินกับต้มหน่อไม้ เออ ป่นเพียวๆ กินกับต้มหน่อไม้ก่อนเนาะ รอบนี้มันได้หลายอยู่พี่น้อง เอา ซื้อเพิ่นดอกครับ ซื้อมาจากตลาดห้วยเพิ่งบ่ลูก 100 บาทค่ะ โอ้ พอซื้ออยู่ ใส่ไปใส่เบ็ดอยู่หนองกังหม เพราะว่าแถวบ้านมันมีทันได้ใหญ่อยู่ครับพี่น้อง มันฝนมาล่า ยังเป็นฮวกอยู่ก็มี อันนี้เพิ่นได้มาจากทางเด้อสัน ร้อยเอ็ดว่าซั่นจ้ะ โอ้ กบร้อยเอ็ด จ้ะ นะ แซ่บๆ มัน นี่ค่ะ หน่อไม้ไล่ที่เฮาต้มไว้เมื่อคืน สุกแล้ว เซาขมแล้วจ้า ไว้กินกับป่นกบแซ่บๆ นี่จ้า กบน้อยพ่อคั่วไว้เรียบร้อยแล้วจ้า สิเอาไปต้มใส่น้ำปลาแดกจ้า บัดนี้ อันนี้เป็นกบนาแท้ๆ เด้อจ้าพี่น้อง พ่อบอกว่ามันจะ ปลายซกมันจะแหลมๆ คางยาวปากยาวจ้ะ คันกบเลี้ยงจะสักหัวจะสั่นๆ ตูๆ จังหน่อยนึง ขอกบลงหม้อก่อนจ้าพี่น้อง ใส่น้ำปลาแดก ทั้งต้มปลาป่นแล้วจ้าพี่น้อง คือจังซุปเขือ ใส่น้ำปลาแดกเด้อพี่น้อง ไอ้บัด กะล่นให้มันสีนัวๆ ตวงๆ ก่อน น้ำปลาแดกป้าน้อยซอยเดิม สนใจสั่งได้เด้อจ้า ใส่อะไรก็อร่อย ยกเว้นข้าวลอดช่อง ขายทั้งน้ำทั้งโตแม่นบ่ แม่น สั่งแต่น้ำมีทางใดเด้อ ขายแต่น้ำมีได้ขายครับพี่น้อง ขายแต่น้ำทั้งโต ปลาแดกตอน ปลาแดกตอน แซ่บน้ำทั้ง ใส่เกลือนำนิดหน่อยจ้ะ เพื่อความนัว ใส่เกลือจังหน่อยก่อนเด้อพี่น้อง เอาความนัวความแซ่บ เวลาเฮาไปตำป่นก็ใส่แต่ชูรสก็โอเคเลยละบัด ตู้คืองามแท้ลูก ผักอีตู่เพิ่นแถมมา โอ้ย บ่แม่น แม่ซื้อมาปลูก โอ้ เราซื้อต้นมาปลูก เราละเด็ดตอนออกก่อนปลูก จ้ะ ผักอีตู่ งามงามงาม ประมาณจักนาทีพอ ไหว เธอคือไม่ได้ลูก 1 ชั่วโมง ประมาณจัก บ่มีเกินขนาดนะ เพราะว่ามันเกิน 20 นาทีไป 10 กว่านาทีนี่ก็โอเคแล้ว กบน้อยครับพี่น้อง มาช่วยไว้ ก็เหิงเติบอยู่ 10 กว่านาที สุกแล้วเด้อพี่น้อง นะ จนน้ำแห้ง นี่เด้ ไปป่นแล้วจ้ะบัดนี้เนาะ จนน้ำแห้งพี่น้องเอ้ย โอ้ พอป่นบ่ละพอ ว้าย ลองเบิ่งสำหรับป่นเฮือนนี่มันมีน้อยได้ลูกเอ้ย กบเป็น 20 กว่าโต แดดก็พระอาทิตย์ขึ้นแดดส่องตาแล้วจ้ะ เดี๋ยว รายการต่อไป ปิ้งบักพริกจ้ะ ปิ้งบักเข็ดก่อนเด้อพี่น้องนี่นะ หอมกระเทียมบ่เอา สองไม้เลยเด้ หอมกระเทียมนี่เอาเด้อลูก เอาแบบเพียวๆ แบบนี้แหละ เอาไปถักกลับเลย หอมกระเทียม จะเป็นกระเทียมซะเนาะพี่น้อง นี่เฮ็ดพอดีแซ่บนั่น ไม้หนึ่งพอก็เอาไว้กลับ ไม้นี้ละป่นซื่อ จัดไป อ๋อ มันครบอยู่แล้ว เริ่มได้ ผักหอมไทยหอมเผยบ่ใส่บ่ บ่เดี๋ยวป่นเนาะ บ่แม่น ซุป ตำแจ่วก่อนเหรอ เนี่ย โอ้ นั่น เห็นบ่เลย โอ้ ผักหอมไทยหอมเผยป่นมันก็หลงตัวบัด เอาเนี่ย สวัสดีค่ะ เดี๋ยวนี้แม่เราหลงเลย โอ้ย พ่อใหญ่หน่อยก็จักอีหยังดอก นี่ ต้มหน่อไม้ก็แห้งขอหล่อแม่ใส่ ตำมาคิดก่อนพี่น้อง เสื้อไม้เดียวเด้อ อันนึงเอาร้อยบ่เฒ่า เอาไว้ถ้ากลับ สาธุ พี่น้อง วันนี้ตำกบก่อน ป่นกบก่อน วันนี้ป่นเพียวๆ เกลือกับ พ่อจงว่าน้ำปลาแดก สิกินจักโตเด้อ ตัวเดียวบ่ ใส่คืออยาก อยากกินเป็นโตบ่ลูก เห็นขากบ จงไปใส่จักสองโตเนาะ ขอบคุณค่ะ ป่น เอาร้อยหนาน้ำบักพริกกันเลยเด้อ ป่นส่ำนี้ก็โอเคแล้วล่ะ ตามบัดนี้กบหน่อยนี่ ป่น บ่ได้เอา น้อยๆ แซ่บๆ กระดูกออกเด้อจ้าพี่น้อง โอ้ ต้องเสื้อชูรสซะก่อน ยังค่อยตำ เกลือเสื้อไว้แล้วเด้อพี่น้อง กับ เดี๋ยว กับปลาแดก เราลืมหมดเด้อแม่ แต่ว่าผงชูรสเราบ่เคยลืม กบเอาไว้ให้อีหล่าบ่นะ ฉันนี่ล่ะจ้า อีหล่าใหญ่นี่ล่ะ จังหน่อยเราก็กินได้แล้วมะลิ พอดีแล้ว เพราะงั้นหน่อยเราไปการ ต้มป่น นี่แหละ จังหน่อยนี่แหละ โอ้ แขวอันนี้ออกด้วย เอาแต่เนื้อตัวลูก เนื้อไปต้มซื่อ คือเอา ได้ กบ ต้มใส่เขา แม่น โอ้ เป็นตาแซ่บ ต้มกระจ้ำตัวนะ หมู่เจ้าก็กินก็แต่น้อยๆ เด้อ 5-6 เดือน ตำหัวมันให้มันแตก แม่นบ่พ่อ แม่น บ่คักพ่อใส่บ่ เอากระใบเอาแต่เนื้อบดใส่ข้าวละเอียด หมู่เจ้าบ่เคยกินต้มข้าวดอก ยามกินข้าวเม็ดเลย ตามค่ะ ตำกบน้อย มื้อนี้ป่นกบน้อยแซ่บๆ พี่น้อง แซ่บ ๆ โอ้ย นี่ต้อง โดยเชฟ ปิ้งอัน เชฟบุญส่ง มาคิดอัน บุญส่งสังกัด มีเสื้ออย่างดีเด้อ มาคิดพริกขี้หนู ผู้ใดบ่สะดวกใส่พริกจี้ก็ใส่บักพริกผงก็ได้เด้อจ้ะ ให้เราเลิกก็ได้ครับพี่น้อง เอาก็ตามมักตามชอบนั่นแหละ โอ้ย เริ่มยังเห็นแข้งเห็นขาลงตรงตีนกันหน่อย แม่น ได้ตัวลูก น่ะ ถือคิงพอปานหยัง หัวเฮาก็บ่ทันได้เปิดอยู่พุ่น ใส่น้ำลงไปค่ะ น้ำนัว แกงหันมาจักเอ็ดก็เลยนะพี่น้อง อยู่ครบปานนี้ละ เอ้า เอ็ดอยู่เอ็ดกินแน่ เอ็ดเวียกเอ็ดงานแน่ ดีแล้ว มีเวียกนะ มื้อนี้หาว่างว่าละไปโรยปุ๋ย หว่านปุ๋ยเข้าจังหน่อยอยู่ ก็แดดแต่เช้า นี่ละ แดดๆ นะนี่ละ เสื้อปุ๋ยมันยังงาม โอ้ นี่ พอดีตัว พอดีน้ำพอดีตอนได้พี่น้อง ชิมก่อน ชิมก่อน ชิมจะก่อนเนาะ ห้ามมันลักเค็ม ปลาใส่หรือเปล่า ยัง ห้ามมันเค็มเด้ ชิม เราสิชิม ครับ ชิมคืออะไร แดดซอง พอดีว่ะ พอดีบ่พ่อ แม่นลูก ได้การเลย โอเค เอา เบิ่งนะคะ ถาดผัก หน่อไม้นี่ตั้งใจต้มแบบบ่ปอกเปลือกเด้อจ้า มันจังแซ่บ จังนัว อรรถรส กบน้อยพี่น้อง อุ๊ย น่ากินจังเลยพ่อ สุดยอด สุดยอด ก็ประกวดอันนั้นนะ โอ้ย ยัง ที่ตะขาด เอาโรย โรย เอากบอันนั้นมาโรยนำก็ได้ กบโต มาแปะนี่ค่ะ เดี๋ยวเอามาคิดลงก่อน นี่ก็พริกขี้หนูปิ้งหอมๆ พี่น้อง กับแซ่บๆ อันนี้กบโต อันนี้ ให้โรยซื่อๆ เด้อ แต่บ่ให้ผู้ใดกินนำ เอาเลยลูก นี่ อร่อยมาก บอกเลยว่าแซ่บ จ้ะ โซ่ขาตุ้ย โอ้ เป็นเมนูที่โปรดปราน มาเด้อจ้า เอา สองเท่า ปลาแดกตอนพี่น้องไว้นี่ละ จ้ำกับปลาแดกตอนเนาะพ่อ แม่น มันยังเท่าเดียวเด้ อ่ะ คนละติดเลยเนาะ ซิม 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 อย่ากินโตมันก็ได้เด้อ เว้าเล่นซื่อๆ บางอย่าง แม่เฮา เอาปลากระเดิดเด้อพี่น้อง นะ นี่ละ กินป่นนี่แล้วนะ มันคักนี่พี่น้อง ท่านชายนี่บีบบักนาว นี่เด้อ นี่ใส่ปลาแดกละ เป็นไงพ่อ แซ่บ อย่างคักเลย แม่ตู่พาเขาไปทางคุณใช่ไหม ทางที่บ้าน ไปทางพ่อกับแม่ โอ้ จับแค่ปลาแดกก็แซ่บแล้วล่ะ เอา มาเลย มาเด้อครับพี่น้อง FC ทุกคนทุกท่าน แม่ว่าไส้เดี๋ยวนั้นขาดบ่ จะอยู่ในประเทศต่างประเทศก็ดีครับ มาเด้อครับ บัดนี้ มากินป่นกบน้อยน้ำเดียวแซ่บๆ เด้อครับ กินข้าวคนละติบ โอ้ ได้การเลย แยกติบข้าวเด้อพี่น้อง แต่บ่แยกพาข้าว ได้แล้วบ่หน่อไม้นะพ่อ อ๋อ ไปรีดให้เด้อ พอ เอาให้หายจำนำแน่ เห็นว่าก็ได้ เอา อ้าว ถ้วยปลาแดกถ้วยเดียวถือไปถือมา มันแซ่บเลยเด้ จำได้สิพี่น้อง โอ้ย หม่องติบข้าวพ่อนั่นน่ะ มันจังอยู่สองคนนะ กินสองคนหนึ่ง จำใส่ปลาแดกแซ่บ ๆ เอากิน กินหลายๆ ไงไวๆ ไงคือมัน แซ่บบ่พ่อ แซ่บอีหลีลูก เข้ากันเด้ ต้มหน่อไม้กับอัน มันก็ป่นกบน้อย แม่น กับอันอิหยังก็อีกอย่างหนึ่ง บักลิ้นฟ้า บ่ นั่นเผ็ด บักลิ้นฟ้ามีท่านเป็น ถ้าย่างหาดอกเดียวก็บ่มี วันนี้เปลี่ยนบรรยากาศกินข้าวที่หญ้า พื้นหญ้า เสิร์ฟโดดน้ำใหญ่แห้งแซ่บ มาหาหยองกันกินเนี่ย มันเล็กน้อยเนาะ ปากเรายังเป็นแผลอยู่ นั่นแหละคนกินได้ มาอันถั่วพูก็คือ ปีนี้ผู้ใหญ่บ้านเราบ่ได้ปลูกมั้ง เราบ่ได้เอามาให้ใช้ โอ้ พี่น้องเนี่ย ถาดพาข้าวตอนเช้าจ้ะ ถาดพาข้าวที่ทรงคุณค่า พี่น้อง ความแซ่บแนวนี้เลยเด้อพี่น้อง มาเด้อครับ มากินนำกันเด้อพี่น้องเอ้ย ป่นกบน้อย เอิ้นอ้ายอันนั้นนะ อ้ายหยังก็ อ้ายโอวะ อ้ายโอเมืองน้ำดำมาเด้อ มากินข้าวนำแม่เด้อลูก กับอ้ายหยังก็ ครับ กับอ้ายต้น อ้ายต้นแล้วก็อ้ายจอด พ่อเที่ยวนะ พ่อเที่ยวน้องมะลิ มาเด้อ ทีมงานอิหยังก็ โอเมืองน้ำดำ เราไปทำงานเหรอมะ ไม่ แซ่บคักบ่พอมื้อนี้ อาหารถูกปาก ถูกใจ น้องมะลิบ่ทันได้ตื่นมากินข้าวอยู่ ตุนไว้เรียบร้อยแล้วล่ะ มื้อนี้กินหยังแน่ กิน แน่ ปลา จมดูเนาะ เครื่องปลากระเดิด เอา อีกจักคำกันนะพ่อ แบ่งกันคนละโตเด้อเฒ่า กินแม่ตอนโกก็บ่กิน โอ้ ลูกโดดเสิร์ฟไปสามลูกครับ น่ะ เป็นจั่งใด มีแต่บอกว่าเอาเฒ่าเอา มื้อนี้บ่เปิดประตูหัว ป่านนี้แล้วป่นกบ มื้อนี้ท่านได้เปิด ครับ ข้างในเฮาก็ไปใส่เบ็ดได้ดอกครับ ใส่เบ็ดตลาด ก็ขอบคุณพี่น้อง FC ทุกคนทุกท่านเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ ฝากกดไลค์กดแชร์กดติดตามหน่อยเด้อครับ มื้อนี้ป่นกบน้อย แบบบ้านๆ เฮานี่ล่ะ แซ่บๆ พี่น้อง กับหน่อไม้ต้มเนี่ย เผลอผักหลายๆ อย่างอยู่ครับ ไปค่ะ ขอบคุณครับผม ขอบคุณค่ะ มาเด้อครับ มาแซ่บๆ นำเดียวนำกันเด้อครับนี่ แซ่บ ย่างปลาเขาจักรอบก่อน มันคัก มันคัก สุดยอด เสิร์ฟลูกโดดนำแห้งคักเด้อพี่น้อง มันหอมกล่อมแซ่บเฮาเดียว